코골이는 기도의 문제가 아니라 코의 문제입니다. 부비동의 문제입니다. 코로 숨을 쉬면서 요 모든 공간에 이렇게 바람이 지나가면서 어떤 기능을 수행하게 되는데요. 이 공간이 좁아지게 되면 길이 좁아지게 되면서 마찰음이 나타나는 부분이 바로 이 부분입니다. 코로 숨을 쉴 때 마찰음이 나타나는 부분이 이 부분이라는 거죠. 그래서 입을 다물고 코를 골면 누구든지 흉내를 낼 수가 있는데 이 부분에서 소리가 나는 것을 보실 수 있습니다. 그러면 이 공간을 넓혀주게 되면 마찰음이 적게 나타나게 되겠죠. 그래서 이 공간을 넓혀주는 방법이 비염 치료이자 축농증 치료이자 코골이 치료이자 수면 무호흡증 치료인데요. 코로 숨을 쉴 때 나타나는 마찰음의 범위는 이 부분인 게 가장 중요합니다. 그런데 입을 벌리고 숨을 쉬게 되면 수면 무호흡증이 나타나게 되는데요. 입을 벌리고 코를 골게 될 때 마찰음이 나타나는 부위는 코가 아니고 목에서 소리가 나타나게 됩니다. 입을 벌리고 코를 골아볼까요? 예, 목젖이 떨리게 되죠. 그러면 목젖을 해결해야 되는 것이 아니라 코로 숨쉬게 만들어주게 되면 여기서 마찰음이 나는 거는 생기지 않겠죠. 코로 숨을 쉬게 되니까요. 입을 벌리고 코를 골게 될 경우에 수면 무호흡증이 나타나는 거 한번 보실래요? 수면 무호흡은 아니죠. 목젖이 떨리는데 해서 나타나는 게 혀가 기도를 탁 막게 되죠. 그러면 이 부분에서 목구멍이 막히게 되므로 이제 수면 무호흡 증상이 나타나게 되는데요. 이 경우도 그래서 이 혀를 어떻게 이렇게 치료를 해서 목구멍을 넓혀 주어야 되는 치료가 아니라 입을 다물고 코로 숨을 쉬게 만들어주게 되면 수면 무호흡증은 없어진다는 거죠. 최근에 이제 저희 한의원에 치료를 받으러 오신 분 중에 50살 정도 되신 남자분인데요. 수면 무호흡이 너무 심해서 5월 달에 동시에 3가지 수술을 받고 오신 분이 계셨어요. 어떤 수술을 받았냐면 편도선 제거 수술을 했고요. 목젖 성형술 수술을 했고 혀뿌리 축소술 수술을 했습니다. 그래서 기도 공간을 굉장히 넓히는 그런 치료를 받았죠. 그래서 수면 무호흡은 많이 줄었다고 합니다. 근데 가장 중요한 문제가 목을 넓히는 치료를 했기 때문에 이 사람이 코로 숨 쉬는 치료를 받은 게 아니라서 입으로 숨을 쉬면서 무호흡증은 없어졌지만 코로 숨을 쉬지는 않고 있었다는 거죠. 그래서 수면 무호흡은 많이 줄었지만 코골이는 여전히 나타나고 밤에 자고 일어나서 입으로 계속 숨을 쉬니까 입이 마르는 그런 입 마른 증상은 없어지지 않았습니다. 참 안타까운 것은 환자들 스스로도 밤에 본인들이 코로 숨을 쉬고 있는지 입으로 숨을 쉬고 있는지 그거에 대한 어떤 이렇게 심각한 자각이 없다는 거죠. 지금 양방의 코골이 치료는 이제 이 기도 공간을 넓혀주는 치료에 초점이 맞춰져 있는데요. 기도 공간에 먼저 이상을 발견해서 치료하기보다 이 환자가 코로 24시간 숨을 제대로 쉬고 있는지 아닌지 밤에 코가 답답해서 입이 벌어지고 있는지 아닌지를 먼저 관찰을 해서 24시간 코로 숨을 쉴 수 있게 만들어주는 치료가 코골이 치료에 있어서 먼저 우선되어야 될 것으로 생각이 됩니다. 목을 치료한다고 해서 이 사람이 코가 시원해지는 건 아니니까요. 코골이는 비강과 부비동 공간을 넓혀주는 코 치료로 일단 먼저 치료가 시작되어야 됩니다.